ఓం శ్రీమాత్రే నమః. విష్ణుమూర్తి చేతిలో ఉన్న సుదర్శన చక్రం అందరికీ తెలుసు. దాని వైభవం ఎంతటితో కూడా తెలుసు. అలాంటి సుదర్శన చక్రం విష్ణుమూర్తికి లభించటానికి కారణం ఈ శివ సహస్రనామాలు. అటువంటి ఈ సహస్రనామాల్ని మనం ప్రతినిత్యం వినినా లేదా చదివినా ఎంతో పుణ్యం లభిస్తుంది. మనకి ఏమి ఇవ్వాలో వాటిని ఆ పరమేశ్వరుడు ఖచ్చితంగా ఇస్తాడు. విష్ణువు పఠించిన శివ సహస్రనామాలను పఠిస్తున్నాను, వినండి. మంగళస్వరూపుడు, పాపములను హరించువాడు, అనుగ్రహమును వర్షించువాడు, దుఃఖమును పారద్రోలువాడు, పోషించువాడు, పుష్పముల వంటి నేత్రములు కలవాడు, కోరికలు కలవారిచే ఆరాధింపబడువాడు, సదాచార స్వరూపుడు, ప్రాణిహింసకుడు, మంగళప్రదాత, సర్వమునకు నియంత, చంద్రుడు శిరోభూషణముగా కలవాడు, శిరస్సుపై చంద్రవంకను ధరించువాడు, జగస్వరూపుడు, జగత్తును పోషించు ఈశ్వరుడు, మూర్తీభవించిన వేదాంత ప్రతిపాద్యతత్వము, కపాలమును ధరించువాడు, కంఠమునందు నీలవర్ణము, ఇతర అవయవములయందు రక్తవర్ణం కలవాడు, ధ్యానమునకు ఆలంబనమైన మూర్తి కలవాడు, దేశకాల వస్తు పరిచ్ఛేదములు లేనివాడు, పార్వతీపతి, గణములకు అధిపతి, భూమి, జలము, అగ్ని, వాయువు, ఆకాశము, సూర్యుడు, చంద్రుడు, సోమయాజి అనే 8 రూపములు కలవాడు, జగద్రూపముగా భాషించువాడు, ధర్మ అర్థ కామస్వరూపుడు, స్వర్గమునకు సాధనమైనవాడు, జ్ఞానముచే పొందదగినవాడు, సర్వోత్కృష్టమైన ప్రజ్ఞ కలవాడు, దేవతలకు దేవత, ముక్కంటి, సుందరమైన దేవత, గొప్ప దేవత, సమర్థుడు, నాయకుడు, దృఢమైనవాడు, బేసికన్నులవాడు, వాక్కునకు అధిపతి, పరమ పవిత్రమైనవాడు, ప్రమాణములన్నింటి యొక్క సమన్వయ స్వరూపుడు, వృషభము చిహ్నముగా కలవాడు, వృషభము వాహనముగా కలవాడు, పాలకుడు, పినాకమనే ధనస్సును ధరించువాడు, ఖట్వాంగమనే ఆయుధమును ధరించువాడు, చిత్రమైన వేషము కలవాడు, శాశ్వతుడు, తమోగుణమును పోగొట్టువాడు, యోగాలలోకెల్లా గొప్పవాడు, రక్షకుడు, బ్రహ్మరూపుడు, జటాభారము కలవాడు, మృత్యువునకు మృత్యువు, చర్మమును ధరించువాడు, సుందరమైనవాడు, ఓంకారస్వరూపుడు, సర్వోపరి ఉండువాడు, పూర్ణస్వరూపుడు, సేవించదగినవాడు, దుర్వాస మహర్షి రూపములో అవతరించినవాడు, త్రిపురాసురులను సంహరించినవాడు, దివ్యమగు ఆయుధములు కలవాడు, కుమారస్వామి యొక్క తండ్రి, సర్వమునకు అతీతమైనవాడు, ఆది మధ్యాంతములు లేనివాడు, కైలాసపతి, పార్వతీపతి, కుబేరుని మిత్రుడు, కంఠమునందు విషమును దాల్చినవాడు, లోకములోని వర్ణములన్నింటిలో ఉత్తమమైన వర్ణము కలవాడు, మెత్తనివాడు, సమాధిలో తెలియబడువాడు, ధనస్సు కలవాడు, నల్లని కంఠము కలవాడు, పరసుదారి, నిడివి కన్నులవాడు, మృగములను సంహరించే కిరాతుడు, దేవతలకు ప్రభువు, సూర్యుని నియంత్రించువాడు, ధర్మమునకు నిదానమైనవాడు, క్షమకు ఆకారమైనవాడు, షడ్గుణైశ్వర్య సంపన్నుడు, భగుని నేత్రములను ఓడబెరికినవాడు, భయంకరాకారుడు, జీవులకు నియంత, గరుడు, భక్తులయందు ప్రీతి కలవాడు, శత్రువులను తపింపచేయువాడు, దాత, దయానిధి, సమర్థుడు, జటాజూటము కలవాడు, మన్మధుని సంహరించినవాడు, శ్మశానమునందు నివసించువాడు, ఇంద్రియములకు గోచరము కానివాడు, లోకములను సృష్టించినవాడు, మృగములకు ప్రభువు, నిరతిశయకర్త, గొప్ప మందు, సర్వాతీతుడు, వాక్కులకు ప్రభువు, రక్షకుడు, సనాతనుడు, మంచి నీతియే స్వరూపముగా కలవాడు, పవిత్రమగు అంతఃకరణము కలవాడు, చంద్రుడు, సోమయాగమునందు ప్రీతి కలవాడు, సుఖస్వరూపుడు, సోమపానమును చేయువాడు, అమృతపానము చేయువాడు, ఆహ్లాదకరుడు, గొప్ప తేజస్సు కలవాడు, గొప్ప ప్రకాశము కలవాడు, తేజస్వరూపుడు,
స్వరూపుడు, అమృతస్వరూపుడు, అన్నస్వరూపుడు, అమృతమునకు ప్రభువు, శత్రువు అనే ప్రసక్తి లేనివాడు, చైతన్య ప్రకాశముచే తెలియదగినవాడు, అగ్నిహోత్రుడు, లోకములను సృష్టించినవాడు, వేదములను సృష్టించినవాడు, సూత్రములను సృష్టించినవాడు, శాశ్వతుడు, మహర్షి కపిలాచార్యునిగా అవతరించినవాడు, జగత్తును ప్రకాశింపచేయువాడు, బ్రాహ్మణ స్వరూపుడు, మంగళములు నిచ్చువాడు, మంగళములను సృష్టించినవాడు, జ్ఞానస్వరూపుడు, బ్రహ్మకు ఆశ్రయమైనవాడు, ప్రకాశమునిచ్చువాడు, సర్వవ్యాపకుడు, సర్వమునందు దర్శనమునిచ్చువాడు, బ్రహ్మను సృష్టించినవాడు, విశ్వమును సృష్టించినవాడు, సృష్టిస్వరూపుడు, కర్ణికార పుష్పములయందు ప్రీతి కలవాడు, త్రికాలజ్ఞుడు, కుమారస్వామి, ఆది భిక్షువు లేదా విశాఖ ఋషి, వేదశాఖా స్వరూపుడు, భవరోగమునకు సాటిలేని వైద్యుడు, గంగాజల రూపములో ప్రవహించువాడు, ఉదాత్తమైనవాడు, పూర్ణుడు, శిల్పశాస్త్రవేత్త, కూటస్థుడు, ఇంద్రియ జయము కలవాడు, మనోనియంత్రణ కలవాడు, శరీరమనే రథమునకు బుద్ధి రూపంలో సారథి అయినవాడు, గణసమేతుడు, గణములుచే రక్షింపబడువాడు, పవిత్రమగు కీర్తి కలవాడు, సంశయములు లేనివాడు, మన్మథస్వరూపుడు, మన్మధుని పాలించినవాడు, భస్మలేపనముతో కూడిన దేహము కలవాడు, సుందరుడు, ఆగమములను రచించినవాడు, సంసార చక్రమును త్రిప్పువాడు, లయము చేయబడిన మనస్సు కలవాడు, మూర్తీభవించిన ధర్మము, సర్వదా మంగళాస్వరూపుడు, పాప సంసర్గము లేనివాడు, పుణ్యస్వరూపుడు, 4 భుజములు కలవాడు, సమీపించ సఖ్యము కానివాడు, అరుదైనవాడు, లభింప సఖ్యము కానివాడు, పొంద సఖ్యము కానివాడు, ఆయుధములన్నింటియందు నైపుణ్యము కలవాడు, ఆధ్యాత్మయోగమునందు నివసించియుండువాడు, మంచి సంతాన రూపంలో ఉండువాడు, సంతానమును వృద్ధి చేయువాడు, శుభకరములగు అవయవములు కలవాడు, సర్వజగత్తు యొక్క సారస్వరూపుడు, జగత్ప్రభువు, దుష్టజనులను శిక్షించువాడు, భస్మచే శుద్ధిని కలిగించువాడు, మేరుపర్వత స్వరూపుడు, మహాబలశాలి, పవిత్ర దేహము కలవాడు, సాధించ సఖ్యము కానివాడు, సాధు పురుషులచే సాధించబడినవాడు, సేవను చేసే కోతి రూపమును దాల్చినవాడు, తేజస్సు బీజముగా కలవాడు, సనాతనుడు, శత్రువుల ప్రాణములను హరించువాడు, బలశాలి, సముద్రస్వరూపుడు, పెద్ద బిలము స్వరూపముగా కలవాడు, సిద్ధపురుషుడు, దేవతలచే నమస్కరింపబడువాడు, వ్యాఘ్రచర్మమును ధరించువాడు, పాములను ధరించువాడు, పంచమహాభూతస్వరూపుడు, గొప్ప నిధి, అమృతస్వరూపుడు, అమృతపానము చేసినవాడు, శోభాయుక్తుడు, పంచవిధ జనులకు ప్రియుడు, గాలివాన రూపములో వచ్చువాడు, 25 తత్వములలో ఉండువాడు, పారిజాత వృక్షస్వరూపుడు, తేలికగా లభించువాడు, గొప్ప వ్రతనిష్ట కలవాడు, సూర్యుడు, వాజ్మయము అనే ఏకైక నిధి, నిధిస్వరూపుడు, వర్ణాశ్రమములకు గురువు, బ్రహ్మచారి, శత్రువులను జయించువాడు, శత్రువులను తపింపచేయువాడు, ఆశ్రమస్వరూపుడు, సన్యాసి, బక్క చిక్కినవాడు, జ్ఞాని, పర్వతాధిపతి, ప్రమాణస్వరూపుడు, తెలియసఖ్యము కానివాడు, సుందరమగు రెక్కలు కలవాడు, గంధస్వరూపుడు, ధనుర్ధారి, ధనుర్వేదస్వరూపుడు, త్రిగుణస్వరూపుడు, చంద్రుని ఆహ్లాదకర గుణమునకు నిదానమైనవాడు, సత్యస్వరూపుడు, సత్యమునందు నిష్ట కలవాడు, సైన్యము నెరుంగనివాడు, ధర్మస్వరూపుడు, వేదధర్మము ద్వారా శాసించువాడు, అనంతమగు దృష్టి కలవాడు, ఆనందగనుడు, దండస్వరూపుడు, దండించువాడు, దయాస్వరూపుడు, సమీపించదగినవాడు, గొప్ప మాయ కలవాడు, విశ్వకర్మ, నిపుణుడు, రాగము లేనివాడు, వినయముతో కూడిన మనస్సు కలవాడు, తపస్సాలి, భూతములను సృష్టించువాడు, ఉన్మత్తుని వలె వేషమును ధరించువాడు, దాగియుండువాడు, కామమును జయించినవాడు, ప్రీతిపాత్రులకు అపజయము కలిగించనివాడు, మంగళ స్వభావము కలవాడు, కల్పస్వరూపుడు, సకల లోకములకు ప్రజాపతి, వేగము కలవాడు, రక్షించువాడు,
బుద్ధిశాలి, ప్రధాన స్వరూపుడు, ప్రభువు, నాశనము లేనివాడు, లోకపాలకుడు, దాగియున్న స్వరూపము కలవాడు, కల్పాది స్వరూపుడు, కమలముల వంటి కన్నులు కలవాడు, వేదశాస్త్రముల సారము నెరిగినవాడు, నియమములు లేనివాడు, స్థిరమగు నివాసము కలవాడు, చంద్రుడు, సూర్యుడు, శని, కేతువు, శ్రేష్టమగు అవయవములు కలవాడు, పగడపు కాంతి కలవాడు, భక్తిచే వశమగువాడు, పరంబ్రహ్మ, మృగముపై బాణములను ప్రయోగించనివాడు, పాప సంపర్కము లేనివాడు, పర్వతముపై నివసించువాడు, సుందరుడు, పరమాత్మ, జగత్తునకు గురువు, సర్వకర్మలకు నిలయము, సంతోషము కలవాడు, మంగళ నిదానము, మంగళములచే చుట్టువారబడి ఉండువాడు, గొప్ప తపస్సు కలవాడు, దీర్ఘకాలము తపస్సును చేయువాడు, స్థూలస్వరూపుడు, ముసలివాడు, ధ్రువమండల స్వరూపుడు, పగటి కాలమునకు అధిష్టానమైన దేవతా స్వరూపుడు, సంవత్సర స్వరూపుడు, నిత్య సంబంధ స్వరూపుడు, ప్రమాణ స్వరూపుడు, శ్రేష్ఠ తపస్వరూపుడు, సంవత్సరమనే కాలమును చేయు సూర్యస్వరూపుడు, మంత్రస్వరూపుడు, శ్రద్ధాస్వరూపుడు, సర్వులను తపింపచేయువాడు, పుట్టుక లేనివాడు, సర్వేశ్వరుడు, సిద్ధుడు, మహాతేజస్శాలి, మహాబలశాలి, యోగి, యోగ్యమైనవాడు, సర్వజగత్తునకు బీజము, సిద్ధిస్వరూపుడు, సర్వకారణుడు, సర్వమునకు ముందు ఉన్నవాడు, సంపత్స్వరూపుడు, కొనియాడదగిన మనస్సు కలవాడు, సత్యస్వరూపుడు, సర్వపాపములను పోగొట్టే హరుడు, మంచి కీర్తి కలవాడు, శోభ కలవాడు, మాలను ధరించువాడు, వేదాంగ స్వరూపుడు, వేదములను తెలిసినవాడు, ముని, ఉజ్వలముగా ప్రకాశించువాడు, అన్నస్వరూపుడు, భోక్తృస్వరూపుడు, లోకములకు ప్రభువు, జయింపశక్యము కానివాడు, అమృతుడు, శాశ్వతుడు, శాంతుడు, బాణము చేతియందు కలవాడు, ప్రతాపము కలవాడు, కమండలమును పట్టుకున్నవాడు, ధనస్సు కలవాడు, వాక్కునకు మరియు మనస్సుకు గోచరము కానివాడు, ఇంద్రియములకు గోచరము కానివాడు, గొప్ప మాయ కలవాడు, సర్వమునందు నివసించువాడు, నాలుగు మార్గములు కలవాడు, కాలముతో సంబంధం కలవాడు, గొప్ప నాదము కలవాడు, గొప్ప ఉత్సాహము కలవాడు, గొప్ప బలము కలవాడు, గొప్ప బుద్ధి కలవాడు, గొప్ప పరాక్రము కలవాడు, భూతములతో కలిసి సంచరించువాడు, త్రిపురములను వినాశము చేసినవాడు, రాత్రియందు సంచరించువాడు, ప్రేతములతో కలిసి తిరుగువాడు, గొప్ప శక్తి కలవాడు, గొప్ప కాంతి కలవాడు, ఇదమిత్తముగా నిర్దేశించ సఖ్యము కాని దేహము కలవాడు, శ్రీమంతుడు, అందరూ ఆచార్యుల మనస్సులలో ధ్యానించబడువాడు, సర్వశాస్త్ర జ్ఞాన ప్రవర్తకుడు, నిత్యుడు, అనిత్యుడు, తేజస్సులకు తేజస్సు, కాంతి కలవాడు, తండ్రి, సర్వులను శాసించువాడు, నృత్యమునందు ప్రీతి కలవాడు, నిత్యము నాట్యమును చేయువాడు, ప్రకాశస్వరూపుడు, ప్రకాశింపచేయువాడు, సృష్టాక్షర స్వరూపుడు, పండితుడు, మంత్రస్వరూపుడు, సర్వసముడు, సారస్వరూపుడు, యుగాదిని చేయువాడు, యుగచక్రమును త్రిప్పువాడు, గంభీరుడు, వృషభము వాహనముగా కలవాడు, ప్రీతిపాత్రుడు, గొప్పవాడు, శిష్టులయందు ప్రీతి కలవాడు, తేలికగా లభించువాడు, జీవుని సారస్వరూపమున శోధించువాడు, తీర్థస్వరూపుడు, తీర్థముల నామము కలవాడు, తీర్థములయందు దర్శించబడువాడు, తీర్థములను ఇచ్చువాడు, జలనిధి, జగదధిష్టానము, విజయుడు, జయమును ఇచ్చే కాలము తెలిసినవాడు, ప్రతిష్ఠించబడినవాడు, ప్రమాణ జ్ఞానము కలవాడు, తేజస్సు కవచముగా కలవాడు, విష్ణుస్వరూపుడు, ముక్తిని ఇచ్చువాడు, దేవతలచే సేవించబడువాడు, విద్యలకు ప్రభువు, బిందువునందు ఉండువాడు, వాయుస్వరూపుడు, దోషవర్జితుడు, జగత్కర్త, తెలియసఖ్యము కానివాడు, గుహస్వరూపుడు, కరణము, కారణము, కర్త,
బంధములన్నింటి నుండి విడిపించువాడు, దృఢనిశ్చయ స్వరూపుడు, సువ్యవస్థయే స్వరూపముగా కలవాడు, స్థానమును సంగువాడు, జగత్తునకు ఆదిలో హిరణ్యగర్భ రూపములో జన్మించినవాడు, గురువును అనుగ్రహించువాడు, లలితుడు, అభేదస్వరూపుడు, మనోవృత్తి స్వరూపుడు, హృదయ గుహలో ఉండువాడు, వీరులకు ప్రభువు, వీరభద్ర రూపుడు, వీరాసనమునందు ఉపవిష్టుడై ఉండువాడు, గురువు, వీరులకు చూడామణి వంటివాడు, జ్ఞాత, చిదానందస్వరూపుడు, నదులను ధరించువాడు, ఆజ్ఞాచక్రమునందు ఉండువాడు, త్రిశూలము కలవాడు, కాంతిస్వరూపుడు, మంగళకరమగు నివాసము కలవాడు, వాలకిల్య మహర్షి స్వరూపుడు, మహావీరుడు, తీక్షమగు కిరణములు కలవాడు, చెవిటివాడు, పక్షి, ఆహ్లాదకరమైనవాడు, శరణు పొందదగినవాడు, సుబ్రహ్మణ్యుడు, అమృతమునకు ఆదీశ్వరుడు, ఇంద్రుడు, కౌశికుడు, సూర్యుడు, విశ్రాంతి స్థానము, సర్వమును సాధించువాడు, లలాటమునందు కన్ను కలవాడు, జగత్తు దేహముగా కలవాడు, సారస్వరూపుడు, సంసార చక్రమును ధరించువాడు, అమోఘమైన దండము కలవాడు, రాగద్వేషములు లేనివాడు, తేజస్వరూపుడు, బ్రహ్మవర్చస్వరూపుడు, పరమార్థస్వరూపుడు, గొప్ప మాయావి, మేఘస్వరూపుడు, పెద్ద పులి కన్నుల కలవాడు, సుందరుడు, అధికమగు ప్రకాశము కలవాడు, వైద్యుడు, బృహస్పతి, సూర్యుడు, ఆదిత్యుడు, విరోచనుడు, స్కందుడు, శాస్త, సూర్యపుత్రుడగు యముడు, యుక్తిస్వరూపుడు, గొప్ప కీర్తి కలవాడు, ప్రేమ కలవాడు, త్రిపురాసుర సంహర్త, కైలాసాధిపతి, సుందరమైనవాడు, జగత్తునకు తండ్రి, సూర్యుడే కన్నుగా కలవాడు, సర్వోత్తముడు, భయములేనివాడు, జగత్తును పోషించువాడు, నివారింప సఖ్యము కానివాడు, నిత్యుడు, నిశ్చితమైన మంగళము కలవాడు, శ్రవణ కీర్తనములచే పుణ్యమును సంగువాడు, దూరము నుండియే వినువాడు, సర్వమును సహించువాడు, ధ్యానించబడువాడు, చెడు కలలను పోగొట్టువాడు, తరింపచేయువాడు, పాపకృత్యములను నశింపచేయువాడు, తెలియదగినవాడు, సహింప సఖ్యము కానివాడు, పుట్టుక లేనివాడు, కారణం లేనివాడు, భూస్వరూపుడు, భూమి యందలి సంపదయే స్వరూపముగా కలవాడు, కిరీటము కలవాడు, దేవతలకు అధిపతి, జగత్తును రక్షించువాడు, జగత్తును సృష్టించువాడు, గొప్ప వీరుడు, సుందరమగు అవయవములనిచ్చువాడు, జన్మను ఇచ్చువాడు, జనుల జన్మకు కారణమైనవాడు, ప్రీతి కలవాడు, నీతి కలవాడు, నిత్యుడు, వశిష్ఠుడు, కశ్యపుడు, సూర్యుడు, భయంకరుడు, భయంకరమగు పరాక్రమము కలవాడు, ఓంకారస్వరూపుడు, సన్మార్గమునందు సంచరించువాడు, గొప్ప నిధి, గొప్ప ధనము కలవాడు, జన్మకు అధిపతి, మహాదేవుడు, సకల వేదముల సారస్వరూపుడు, పరమార్థస్వరూపుడు, ఆత్మతత్వము తెలిసినవాడు, అద్వితీయ ఆత్మ, సర్వవ్యాపి, విష్ణువునకు అలంకారము, మహర్షి, బ్రాహ్మణుడు, ఐశ్వర్యము, పుట్టుక, మరణము మరియు వృద్ధాప్యము అను వాటికి అతీతుడు, పంచయజ్ఞములను సృష్టించువాడు, విశ్వేశ్వరుడు, స్వచ్ఛమగు ఉదయము కలవాడు, ఆత్మయందు నివాసము ఉండువాడు, ఆది అంతములు లేనివాడు, ప్రేమస్వరూపుడు, భక్తజనులను ధరించువాడు, గాయత్రియందు ప్రీతి కలవాడు, పొడుగైనవాడు, జగత్తు నివాసముగా కలవాడు, సూర్యుడు, బాలకుడు, పర్వతమునందు ప్రీతి కలవాడు, చక్రవర్తి, గొప్ప సైన్యము కలవాడు, దేవశత్రువులను సంహరించువాడు, పరిచ్ఛేదములు లేనివాడు, భక్తులకు మోక్షమునిచ్చువాడు, ముకుందుడు, దుఃఖము లేనివాడు, స్వయం ప్రకాశ స్వరూపుడు, గొప్ప తేజస్శాలి, సూక్ష్మజ్యోతిస్వరూపుడు, చలనము లేనివాడు, పింగళవర్ణము కలవాడు, కపిలవర్ణము కల గెడ్డము కలవాడు, దుర్వాసుడు, లలాటమునందు కన్ను కలవాడు, వేదమే శరీరముగా కలవాడు, జ్ఞానమునిచ్చువాడు, గొప్ప నీతి కలవాడు, జగత్కారణుడు, జగత్సంహారకుడు, సంపద, సూర్యుడు, ఆదిత్యుడు,
సంసారమునకు ఆవల ఉండువాడు. బృహస్పతి మంగళకరములగు గుణములు మరియు నామములు కలవాడు. పాపములను పోగొట్టువాడు. దర్శనముచే పుణ్యమునిచ్చువాడు. మహోత్తమమగు కీర్తి కలవాడు. గొప్ప యోగము కలవాడు. పవిత్రమగు యోగము కలవాడు. కార్యాకారణ స్వరూపుడు. నక్షత్రమండల స్వరూపుడు. స్వర్గాధిపతి. స్వాధిష్టాన చక్రమునందు ఉండువాడు. షట్చక్రములయందు ఉండువాడు. వజ్రము వలె భయంకరమగు సంసారము నుండి రక్షించువాడు. పాపములను హరించువాడు. మణిపూర చక్రమునందు ఉండువాడు. ఆకాశ మార్గమునందు సంచరించువాడు. హృదయ పద్మమునందు నివసించువాడు. ఇంద్రుడు శాంతుడు. ధర్మస్వరూపుడు. ఉష్ణస్వరూపుడు. గ్రహములకు అధిపతి. శ్రీకృష్ణుడు సమర్థుడు. అనర్థములను పోగొట్టువాడు. అధర్మమునకు శత్రువు. తెలియ సఖ్యము కానివాడు. యజ్ఞమునందు పదే పదే ఆహ్వానించబడువాడు. గొప్ప కీర్తి కలవాడు. బ్రహ్మగర్భమునందు కలవాడు. పెద్ద గర్భము కలవాడు. ధర్మదేవత. ధనమును ఇచ్చువాడు. జగత్తునకు హితమును కోరువాడు. బుద్ధుడు. కుమారుడు. క్షేమమునకు నిధి. బంగారు రంగువాడు. తేజస్వరూపుడు. సర్వప్రాణులయందు ప్రీతి కలవాడు. శబ్దస్వరూపుడు. ఆరోగ్యస్వరూపుడు. సంధ్యావందనాదులకు అధిష్టాన దేవత. విశ్వామిత్రుడు. కుబేరుడు. పరబ్రహ్మ. జ్యోతిస్వరూపుడు. సుందరమగు దామము కలవాడు. గొప్ప తేజస్సు కలవాడు. నిరతిశయుడు. తల్లికి తండ్రి. ఆకాశమునందు సంచరించే వాయుదేవత. పాములనే హారములుగా ధరించువాడు. పులస్త్యుడు. పులహుడు. అగస్త్యుడు. జాతుకర్ణ్యుడు. పరాశరుడు. ఆవరణము మరియు ఆటంకము లేనివాడు. బ్రహ్మపుత్రుడు. విస్తృతమగు కీర్తి కలవాడు. స్వయంభువుడు. అనిరుద్ధుడు. అత్రి. జ్ఞానస్వరూపుడు. గొప్ప కీర్తి కలవాడు. లోకములోని వీరులలో అగ్రేసరుడు. వీరుడు. భయంకరుడు. యథార్థమైన పరాక్రమము కలవాడు. మహాసర్పమును పోలియున్నువాడు. మహాకల్పస్వరూపుడు. కల్పవృక్షము. చంద్రుడు. అలంకరించుకునే స్వభావము కలవాడు. చలనము లేనివాడు. సుందరుడు. విక్రమముచే ఉన్నతమైనవాడు. కాలస్వరూపుడు. శబ్దములకు ప్రభువు. వక్త. ఎగురువాడు. అగ్నిసారథిగా కలవాడు. అసంగుడు. అతిథి. శత్రు సంహారకుడు. వృక్షమే ఆసనముగా కలవాడు. సుందరమగు కర్ణములు కలవాడు. పితృదేవతలకు ఈయబడే కవ్యమును వారికి సమర్పించువాడు. అత్యుష్ణ స్వరూపుడు. జగత్తును భక్షించువాడు. జపించదగినవాడు. వృద్ధాప్యము మొదలగు వాటిని పోగొట్టువాడు. ఎర్రనివాడు. అగ్నిహోత్రుడు. వాయువు. ఆకాశమునకు కారణము. మంచి ప్రతీకలు కలవాడు. తమస్సును పోగొట్టువాడు. గ్రీష్మ ఋతువు. సూర్యుడు. మేఘములను భక్షించువాడు. శత్రునగరములను జయించువాడు. సుఖకరుడగు వాయువు. సుందరమైన జన్మ కలవాడు. సుగంధము. శిశిరస్వరూపుడు. వసంతుడు. మాధవుడు. గ్రీష్మము. భాద్రపదము. బీజములను ప్రవర్తిల్లు చేయువాడు. అంగీరసు. గురువు. ఆత్రేయుడు. శుద్ధుడు. జగత్తును పావనము చేయువాడు. పవిత్రుడు. త్రిపురములను జయించినవాడు. ఇంద్రుడు. వేదస్వరూపుడు. శ్రేష్టమగు వృషభ వాహనము కలవాడు. మనస్సు. బుద్ధి. అహంకారము. క్షేత్రమును తెలియువాడు. క్షేత్రమును పాలించువాడు. జమదగ్ని. బలమునకు నిదానము. జటల నుండి గంగను ప్రవహింపచేయువాడు. విశ్వమునకు ఆశ్రయము. శాంతస్వరూపుడు. నిరతిశయుడు. యజ్ఞస్వరూపుడు. మోక్షస్వరూపుడు. మోక్షమును ఇచ్చువాడు. పర్వతస్వరూపుడు. చంద్రుని వలె ప్రకాశించువాడు. రాక్షస శత్రువు. శత్రువులను సంహరించువాడు. చాముండీ స్వరూపుడు. తండ్రి. సుందరుడు. హృదయవేదన లేనివాడు. జనులకు హృదయవేదనను కలిగించువాడు. 4 వేదముల స్వరూపుడు. 4 భావములు కలవాడు. నిపుణుడు. నిపుణులయందు ప్రీతి కలవాడు. వేదము. వేదపఠనము. తీర్థములు. వాటి యందలి దేవతలు. శివాలయము. అనేక రూపములు కలవాడు. పెద్ద రూపము కలవాడు. సర్వస్వరూపుడు. కదిలే మరియు కదలని ప్రాణులే స్వరూపముగా కలవాడు. న్యాయ నిర్ణేత. భక్తులకు వశమై ఉండువాడు. ధర్మముచే పొందదగినవాడు. కర్మలేపము లేనివాడు.
అనంత శిరస్సులు కలవాడు. దేవేంద్రుడు ఆయుధములన్నింటినీ భగ్నము చేయువాడు. ముండిత శిరస్కుడు, భయంకరారూపుడు, వికృత రూపుడు, దండధారి, నాదమును చేయువాడు, గుణములచే ఉత్తముడు, పింగళవర్ణము కల నేత్రములతో ప్రకాశించువాడు, అనేక నేత్రములు కలవాడు, నల్లని కంఠము కలవాడు, దోషములు లేనివాడు, అనంత బాహువులు కలవాడు, సర్వేశ్వరుడు, శరణు పొందదగినవాడు, లోకములనన్నింటినీ ధరించువాడు, పద్మాసనమునందుండువాడు, పరమ ప్రకాశ స్వరూపుడు, పరంపరా ప్రాప్తమగు ఫలములు నిచ్చువాడు, పద్మమునందుండువాడు, విశాలమైన గర్భము కలవాడు, గర్భమునందు విశ్వమును ధరించువాడు, జ్ఞాని, మిథ్యా సత్యములు నెరింగినవాడు, వరములు నిచ్చువాడు, సర్వశ్రేష్ఠుడు, పెద్ద ధ్వని కలవాడు, దేవతలకు మరియు రాక్షసులకు తండ్రి, ప్రకాశస్వరూపుడు, దేవతలకు మరియు రాక్షసులకు గొప్ప మిత్రుడు, వారిచే నమస్కరింపబడువాడు, వారిపై అధీశ్వరుడు, వాళ్ళందరికీ గొప్ప ఆశ్రయము, దేవదేవుడు, కుటిలనీతి లేనివాడు, మనస్సునకు అందనివాడు, దేవతలకు ఆత్మస్వరూపుడు, స్వయంభువుడు, సద్యోజాతుడు, గొప్ప రాక్షసులను సంహరించు కిరాతుడు, దేవతలలో శ్రేష్ఠుడు, సూర్యుడు, దేవతలలో అగ్రేసరుడు, శ్రేష్ఠుడు, దేవతలందరిలో ఉత్తమోత్తముడు, శివజ్ఞానమునందు ప్రీతి కలవాడు, శోభాయుక్తుడు, అగ్ని, శ్రీశైలమునందు ప్రీతి కలవాడు, వజ్రము చేతియందు కలవాడు, పరాజయము నెరుంగని ఖడ్గమును ధరించువాడు, నరసింహుని పడగొట్టినవాడు, బ్రహ్మచారి, లోకసంచారి, ధర్మపాలకుడు, కుబేరుడు, వృషభస్వరూపుడు, నందీశ్వరుడు, అనంతుడు, దిగంబర వ్రతమును పాలించువాడు, అగ్ని, లింగములకు అధిష్టాన దేవత, దేవతలకు అధిపతి, యుగములకు అధిపతి, యుగములను ఉపసంహరించువాడు, స్వయం ప్రకాశ స్వరూపుడు, ఆత్మారాముడు, స్వర్గలోక నివాసి, స్వరస్వరూపుడు, అక్షరమాతృకా స్వరూపుడు, బాణములకు అధిపతి, బీజశక్తిని సృష్టించువాడు, యజ్ఞాది కర్మలను చేయువాడు, ధర్మము నుండి ఉదయించువాడు, దంభస్వరూపుడు, లోభస్వరూపుడు, మంగళస్వరూపుడు, సర్వప్రాణులకు అధీశ్వరుడు, శ్మశానమునందు ఉండువాడు, ముక్కంటి, ధర్మవిదారకుడు, సాటిలేని ఆకారము కలవాడు, లోకములకు అతీతుడై వెలుగొందువాడు, జగస్వరూపుడు, ముక్కంటి, పాములు ఆభరణములుగా కలవాడు, అంధకుని శాసించినవాడు, దక్షయజ్ఞ వినాశకుడు, యజ్ఞరూపుడు, విష్ణువు యొక్క మెడను నరికినవాడు, దోషరహితుడు, అనంతగుణ సంపన్నుడు, దక్షశత్రువు, పూష యొక్క దంతములను ఓడబెరికినవాడు, పూర్ణుడు, పూరించువాడు, పవిత్రుడు, ధూర్తుడు, పవిత్రమగు కీర్తి కలవాడు, రోగరహితుడు, మనస్సుతో సమమైన వేగము కలవాడు, తీర్థములను నిర్మించువాడు, జటాజూటధారి, నియమములకు అధిపతి, జీవితములను అంతము చేయువాడు, నిత్యుడు, సంపద బీజమైనవాడు, సంపదలు నిచ్చువాడు, సద్గతి, సిద్ధిని ఇచ్చువాడు, సిద్ధి, పవిత్రమగు జన్మ కలవాడు, దుష్టులను హింసించువాడు, చంద్రకళను ధరించువాడు, మహాకాలస్వరూపుడు, సత్యమునందు నిష్ట కలవాడు, లోకములలోని సౌందర్యమును నిర్మించువాడు, అతీంద్రియ సుఖమునకు నిదానమైనవాడు, చంద్రునకు జీవితమును అనుగ్రహించినవాడు, శాస్త, లోకములను ఉపసంహరించువాడు, సర్వసర్వేశ్వరుడు, లోకులకు బంధువు, లోకములకు ప్రభువు, కృతజ్ఞుడు, గజచర్మమును అలంకరించుకున్నవాడు, దుఃఖరహితుడు, వినాశము లేనివాడు, సుందరుడు, శస్త్రధారులందరిలో శ్రేష్ఠుడు, తేజస్వరూపుడు, కాంతిని ధరించువాడు, లోకములకు పూజనీయుడు, దయాసముద్రుడు, స్వచ్ఛమైన చిరునవ్వు కలవాడు, ప్రకాశస్వరూపుడు, జగన్నాథుడు, ఆకారహీనుడు, జలాధిపతి, ఆనపపుర్రతో చేసిన వీణ కలవాడు, పెద్ద శరీరము కలవాడు, శోకము లేనివాడు, శోకమును నశింపచేయువాడు, ముల్లోకములను రక్షించువాడు, ముల్లోకములకు ప్రభువు, సర్వమును శుద్ధము చేయువాడు, విరాట్ స్వరూపుడు, తెలియబడని లక్షణములు కలవాడు, ప్రకాశస్వరూపుడు, ఇంద్రియ గోచరుడు, ఇంద్రియ గోచరము, మానవులకు అధిపతి,
పరంబ్రహ్మ మంగళకరుడు, సంపత్స్వరూపుడు, నాసికకు సారమైన శ్వాసస్వరూపుడు, మానమును కాపాడువాడు, యముడు, బ్రహ్మ, విష్ణువు, ప్రజలను పాలించువాడు, హంస యొక్క గమనము వంటి గమనము కలవాడు, పక్షి, జ్ఞాని, కర్మఫలదాత, పోషించువాడు, సంహారకుడు, 4 ముఖములు కలవాడు, కైలాస శిఖరమునందు నివసించువాడు, సర్వమునందు నివసించువాడు, సర్వదా చలనము కలవాడు, హిరణ్యగర్భుడు, బ్రహ్మ, భూతనాయకుడు, రాజు, గొప్ప యోగి, యోగవేత్త, యోగి, వరములనిచ్చువాడు, బ్రాహ్మణులయందు ప్రీతి కలవాడు, దేవతలకు ప్రియమైనవాడు, దేవతలకు ప్రభువు, ప్రకాశించువాడు, దేవతల హితమును కోరువాడు, వేసికన్నులవాడు, వికృత రూపము కల కన్నులు కలవాడు, ధర్మమును ఇచ్చువాడు, ధర్మమును వర్ధిల్ల చేయువాడు, మమకారము లేనివాడు, అహంకారము లేనివాడు, మోహము లేనివాడు, ఉపద్రవములు లేనివాడు, దర్పమును పోగొట్టువాడు, దర్పమును కలిగించువాడు, గర్వించినవాడు, సర్వ పదార్థములలోని మార్పులకు కారణమైనవాడు, 1000 కన్నులు కలవాడు, భస్మయే అలంకారముగా కలవాడు, సుందరమైన ఆకారము కలవాడు, సరళమగు మనస్సు కలవాడు, భూత వర్తమాన భవిష్యత్ కాలములకు ప్రభువు, సంపత్స్వరూపుడు, సంపదను నాశనం చేయువాడు, ధనము, కష్టము, గొప్పనిది, పరోపకార పారీనుడు, ఆటంకములు లేనివాడు, ఆనందమును కలిగించువాడు, మోసము లేనివాడు, మోసమును దండించువాడు, సత్వగుణమూర్తి, సత్పురుషుడు, సత్యస్వరూపుడు, ప్రేమను చూపువాడు, వేదకర్త, చలనము లేనివాడు, గుణమును గ్రహించువాడు, సర్వాత్మ, సర్వకర్మలను చేయువాడు, మిక్కిలి ప్రీతి కలవాడు, సుఖమునిచ్చువాడు, సూక్ష్మమైనవాడు, తేలికగా లభించువాడు, దక్షిణ వాయుస్వరూపుడు, ఆనందముతో కూడిన స్కందుడు కలవాడు, ధారకుడు, సర్వశ్రేష్ఠుడు, ప్రీతిని ప్రకటించి వర్ధిల్ల చేయువాడు, పరాజయము నెరుంగనివాడు, సర్వమును సహించువాడు, గోవిందుడు, సత్వగుణమును కలిగించువాడు, ఆధారము లేనివాడు, స్వయముగా తనకు తాను ఆధారమైనవాడు, సిద్ధుడు, పవిత్రమగు మూర్తి కలవాడు, కీర్తియే ధనముగా కలవాడు, వరాహము యొక్క కొమ్మును ధరించువాడు, కొమ్ము కలవాడు, బలవంతుడు, ఏకైక నాయకుడు, వేదములచే తెలియబడువాడు, వేదవేత్త, ఏకైక బంధువు, సర్వమునకు ఏకైక పాలకుడు, లక్ష్మియందు వాత్సల్యము కలవాడు, మంగళకరమగు ఆరంభము కలవాడు, శాంతుడు మరియు మంగళస్వరూపుడు, సముడు, కీర్తి, భూమండలమునందు కీర్తింపబడువాడు, అలంకారము, సంపదనిచ్చువాడు, ప్రాణులను సృష్టించువాడు, చలనము లేనివాడు, భక్తియే దేహముగా కలవాడు, కాలమును కబలించువాడు, కలలకు ప్రభువు, సత్యవ్రతము కలవాడు, గొప్ప త్యాగి, నిత్యము శాంతి మాత్రమే ఏకైక లక్ష్యముగా కలవాడు, పరోపకారము కొరకై శ్రమించువాడు, వరములిచ్చువాడు, విరాగి, నిపుణుడు, శుభములునిచ్చువాడు, శుభములను చేయువాడు, శుభకరమగు నామము కలవాడు, స్వయముగా శుభస్వరూపుడు, ఇతరములచే వృద్ధిని పొందనివాడు, గుణమును గ్రహించువాడు, కర్తృత్వము లేనివాడు, బంగారు కాంతి కలవాడు, స్వభావము చేతనే మంగళుడు, మధ్యస్థుడు, శత్రువులను సంహరించువాడు, విఘ్నములను నాశనము చేయువాడు, శిఖ కలవాడు, కవచము కలవాడు, శూలము కలవాడు, జటలు కలవాడు, ముండిత శిరస్కుడు, కుండలము కలవాడు, మృత్యురహితుడు, సర్వసాక్షి, సింహము, తేజోనిధి, గొప్పమని పరిగణించ సఖ్యము కానివాడు, ఇంద్రియగోచరము కాని తత్వము కలవాడు, పరాక్రమశాలి, పరాక్రమ పండితుడు, తెలియదగనివాడు, అసంగమగు ఆత్మస్వరూపుడు, పరాపర బ్రహ్మల నెరింగిన మహర్షుల రూపములో ఉండువాడు, సర్వోత్తముడు, జయించ సఖ్యము కానివాడు, మధురమైనవాడు, ప్రియమును కలిగించే దర్శనము కలవాడు, దేవదేవుడు, స్మృతిరూపుడు, సర్వము తానే అయినవాడు, శబ్దస్వరూపుడు,
తపించువారిలో శ్రేష్ఠుడు, కాలమే రెక్కలుగా కలవాడు, కాలునకు కాలుడు, శుభకర్మలు కలవాడు, వాసుకి ఆభరణముగా కలవాడు, గొప్పదనస్సు కలవాడు, భూమండలమునకు ప్రభువు, దోషరహితుడు, బంధనములు లేనివాడు, ఆకాశములో మణివలే ప్రకాశిస్తూ భక్తులను సంసార సముద్రము నుండి తరింపచేసే నౌక వంటి సూర్యుడు, ధన్యుడు, సిద్ధిని ఇచ్చువాడు, సిద్ధికి సాధనమైనవాడు, అన్ని వైపులయందు కర్మయందు నిమగ్నుడైయుండువాడు, విశాలమైన వక్షస్థలం కలవాడు, పొడుగైన భుజములు కలవాడు, సర్వకారణుడు, భయములేనివాడు, నరనారాయణులయందు ప్రీతి కలవాడు, ఆసక్తి లేనివాడు, యతుల సంగమునందు లభించువాడు, అంగవైకల్యము లేనివాడు, అంగవైకల్యమును పోగొట్టువాడు, స్తుతించదగినవాడు, స్తోత్రప్రియుడు, స్తుతించువాడు, వ్యాసునిగా అవతరించినవాడు, ఆదుర్ద లేనివాడు, దోషరహితమైన సాధనములు కలవాడు, విద్యానిధి, సత్కరించబడువాడు, ప్రసన్నమైన బుద్ధి కలవాడు, తెలియసఖ్యము కానివాడు, సర్వసంహారకుడు, నిత్యసుందరుడు, మృగములలో వ్యాఘ్రము వలె దేవతలలో అగ్రేసరుడు, భూలోకాధిపతి, సంకల్పస్వరూపుడు, రాత్రికి అధిపతి, యథార్థమైన గురువు, దత్తాత్రేయుడు, విద్వాంసుడు, ఆశ్రితులయందు ప్రేమ కలవాడు, ఉమాసమేతుడు, రసజ్ఞానము కలవాడు, రసమునిచ్చువాడు, సర్వప్రాణులకు ఆలంబనమైనవాడు అగు శివుని ఈ విధంగా విష్ణువు సహస్రనామాలతో సహస్ర కమలాలతో పూజించాడు. చివరి నామమైన సర్వసత్వావలంబన అను నామం దగ్గరకొచ్చేసరికి ఒక కమలం తక్కువ కాగా తన నేత్రాన్నే కమలంగా సమర్పించాడు. సుదర్శన చక్రాన్ని వరంగా పొందాడు. ఆ సందర్భంలో శంభుడు లోకులకు కూడా ఇలా వరమిచ్చాడు. ఎవరైతే ఈ సహస్రనామాలను నిత్యము పఠిస్తారో లేదా శ్రవణం చేస్తారో వారికి దుఃఖం అనేది దరిచేరదు, అనారోగ్యం ఉండదు, అపమృత్యు దోషం తొలగిపోతుంది, సంతానము కలుగుతుంది, శత్రుజయం లభిస్తుంది, సర్వకామనలు సిద్ధిస్తాయి, మరణాంతరము సాయుధ్యముక్తి లభిస్తుంది, ఎల్లప్పుడూ శివానుగ్రహం తోడుగా ఉంటుంది అని పరమేశ్వరుడే స్వయంగా చెప్పాడు. శివ సహస్రనామాలు సంపూర్ణము.